구슬이 용접한 건데 전혀 끊기지 않고 잘 되고 있어요. 용접을 일자로 계속 해볼 겁니다. 여기서부터 나오면 되겠네. 또 해볼 건데 연속적으로 계속 찢어볼 거예요. 얘는 좀 전화도 좀 높아서 일단은 좀 더 아까 우리 말씀하신 비슷한 것들 두꺼운 걸로 벌어져 버렸다. 자, 이제 점진으로 한번 해보겠습니다. 이거는 진행을 해보도록 하겠습니다. 이렇게 좀 전체하고 나니까 그 시간까지 좋고